ఓం నమః శివాయ. అందరికీ నమస్కారం అండి. శివ అనుగ్రహాన్ని ప్రసాదించే శ్రీ శివ అష్టకంను మనం ఈ వీడియోలో తెలుసుకుందామండి. వీడియోని చివరి వరకు చూసే ప్రయత్నం చేయగలరు. శ్రీ శివాష్టకం. ప్రభుం ప్రాణనాథం విభుం విశ్వనాథం జగన్నాథనాథం సదానందభాజాం భవద్భవ్యభూతేశ్వరం భూతనాథం శివం శంకరం శంభుమీశానమీడే. కళీరుండమాలం తనౌ సర్పజాలం మహాకాలకాలం గణేశాదిపాలం జటాజూటగంగోత్తరం గైర్విశాలం శివం శంకరం శంభుమీశానమీడే. ముదామాకరం మండనం మండయంతం మహామండలం భస్మభూషాదరం తం అనాదిం హ్యపారం మహామోహమారం శివం శంకరం శంభుమీశానమీడే. వటాదో నివాసం మహట్టాట్టహాసం మహాపాపనాశం సదా సుప్రకాశం గిరీశం గణేశం సురేశం మహేశం శివం శంకరం శంభుమీశానమీడే. గిరీంద్రాత్మజ సంగృహీతార్ధదేహం గిరౌ సంస్థితం సర్వదా పన్నగేహం పరబ్రహ్మ బ్రహ్మాదిభిర్వంద్యమానం శివం శంకరం శంభుమీశానమీడే. కపాలం త్రిశూలం కరాభ్యాం దదానం పదాంబోజనం రాయ కామం దదానం బలీవర్ధయానం సురాణాం ప్రధానం శివం శంకరం శంభుమీశానమీడే. శరచ్చంద్రగాత్రం ఘనానందపాత్రం త్రినేత్రం పవిత్రం ధనేశస్య మిత్రం అపర్ణకలత్రం సదా సచ్చరిత్రం శివం శంకరం శంభుమీశానమీడే. హరం సర్పహారం చితాభూవిహారం భవం వేదసారం సదా నిర్వికారం శ్మశానే వసంతం మనోజం దహంతం శివం శంకరం శంభుమీశానమీడే. స్వయం యః ప్రభాతే నరశూలపాణి పటే స్తోత్రరత్నం ద్విహా ప్రాప్య రత్నం సుపుత్రం సుధాన్యం సుమిత్రం కళత్రం విచిత్రైः సమారాధ్య మోక్షం ప్రయాతి. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ. ఈ వీడియో మీ అందరికీ నచ్చినట్లయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి మరియు కామెంట్ సెక్షన్లో ఓం నమః శివాయ అని కామెంట్ చేయండి. మరిన్ని డివోషనల్ వీడియోస్ కోసం మన లలిత తెలుగు డివోషనల్ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయగలరు. ఓం నమ శివాయ. ఓం శ్రీ నీలకంఠాయ. స్వస్తి.